แต่ละคน แต่ละคนตื่นขึ้นเนาะ จากการนอน คิดหาแต่แนวสิเอา คิดหาแต่แนวอยากได้ อยากดี อยากมี อยากเป็น วางแผนทุกย่างก้าว เพื่อสิไปหาเอาสิ่งนั้นสิ่งนี้เนาะ วางแผนสิไปหาผู้นั้น สิไปหาผู้นี้ สิไปหาเงิน สิไปเฮ็ดนั่น สิไปเฮ็ดอันนี้ จั่งซั้นจั่งซี้ มีเบิดนั่นแหละ จนเท่านอนหลับ นอนหลับก็นอนกับการวางแผน หาผู้นั้นหานี่ แล้วก็เก็บเอาเรื่องราวต่างๆ ในแต่ละมื้อ แต่ละมื้อมานอนคิด นอนคิด เดี๋ยวก็ซังผู้นั้น เดี๋ยวก็ฮักผู้นี้ เดี๋ยวก็ว่าผู้นั้นดี ผู้นี้บ่ดี ลามไปเบิดทั้งหมูหมากาไก่ทั้งอากาศพู้นล่ะ ผู้นั้นจั่งซั้น ผู้นี้จั่งซี้นะ มีเบิด แต่ว่าหาว่าผู้ดีก็คือเขาเฮ็ดถูกใจนั่นเอง ถูกต้องอารมณ์เจ้าของเอง คือเป็นที่พอใจ ถ้าผู้นั้นบ่ดีก็แสดงว่าบ่เป็นที่พอใจ เนี่ย สรุปรวมแล้วคืออารมณ์ทั้งเบิดเด้ ตัวภพ ตัวเกิดนะ ตัวภพเด้อ ตั้งแต่ตื่นขึ้น เห็นบ่ล่ะ คิดหาผู้นั้น คิดหาผู้นี้ ขณะที่ไปทำงานอยู่ก็คือกัน เดี๋ยวกระทบกระทั่งอันนั้นอันนี้ เดี๋ยวก็พอใจผู้นั้น บ่พอใจผู้นี้ สัตว์นั่นสัตว์นี้ สิ่งของนั่นนี่ ดินฟ้าอากาศ อาหาร ล้วนแล้วตั้งแต่ตกเป็นทาสแห่งอารมณ์เนาะ อย่าลืมว่าอารมณ์คือภพ แต่ว่าก่อนที่เกิดภพได้ก็ต้อง อันเกิดจากตา หู จมูก ลิ้น กาย กระทบสัมผัสในรูป รส กลิ่น เสียง ความคิด ความนึก ก่อเกิดอารมณ์ได้ เนี่ย นั่นแหละ ฉันว่าแต่ละคน แต่ละคนมันสิทันบ่เด้อ สรรพสัตว์ทั้งหลายล้วนเกิดจากความคิดของตัวเอง ยังบอกว่าทุกสิ่งทุกอย่างเกิดขึ้นจากจิต ปราศจากจิตแล้ว สิ่งทั้งหลายทั้งปวงก็เกิดขึ้นบ่ได้ สรรพสัตว์ทั้งหลายเกิดขึ้นจากจิต ก็หมายความว่าเกิดขึ้นจากความคิด ความคิดของตัวเอง ที่เข้าไปพอใจในรูปร่างลักษณะท่าทางของบุคคล ของสัตว์ พอใจในหมา รูปร่างลักษณะนั้นนี่ บัดนี้ก็ในหมาคือกัน บ่มักหมาแบบนี้ บ่มักแมวแบบนี้ มักแมวแบบนี้ มักนกแบบนั้น บ่มักนกแบบนี้ นั่นแหละ ล้วนแล้วแต่ปรุงแต่งอารมณ์ทั้งเบิดเลย ในความคิดความปรุงความแต่งทั้งหลายนี่นะ ภพเกิดซ้ำแล้วซ้ำอีก ซ้ำๆซ้อนๆเด้ แต่สิพูดถึงความเร็วของจิต เฮาก็คำนวณบ่เป็นดอก เว้านำเพิ่นเอาซื่อๆเนาะ วินาทีละ 400,000 ภพ นั่นมันธรรมดาเด้ วิเด้ มันเร็วโพด นี่มันเกินคาดคะเนของเฮา มันเกิน เลยว่าเฮามาจับเอาตรงที่ว่า เฮ็ดจั่งใดเฮาสิหยุดความคิดของเจ้าของได้ หยุดความคิดจากสิ่งที่เห็น รูปร่างลักษณะท่าทาง บุคคล สัตว์ สิ่งของ ต้นไม้ ภูเขา ดินฟ้าอากาศ ในการสัมผัส เฮ็ดจั่งใดเฮาสิหยุดมันได้นี่ต่างหากล่ะ จึงบอกว่าสรรพสัตว์ทั้งหลายล้วนแล้วเกิดจากความคิด ความคิดนึกปรุงแต่งในความอยากได้และอยากเป็นนั่นเอง ฟังดีๆ ในคำว่าอยากได้กับอยากเป็นเด้อ ความคิดนึกปรุงแต่งในความอยากได้และอยากเป็น แต่ว่าในความคิดนึกปรุงแต่งอันใดก็ตามที่ไม่มีความอยากได้และอยากเป็น ย่อมไม่ก่อเกิดอารมณ์ ถ้ามันบ่ก่อเกิดอารมณ์ได้ ภพก็ดับไป นั่นแหละ จึงบอกทุกๆคนว่าพยายามทำกรรมฐานอันหนึ่ง สร้างวิหารธรรมหรือเครื่องอยู่ของความรู้สึกนึกคิดของเจ้าของเอง คือการทรงฌานเจริญฌานด้วยอาศัยลมหายใจเข้า ลมหายใจออก และมีปีติเกิดขึ้น ปีติเกิดขึ้นได้เพราะว่าอุเบกขา เพราะความไม่คิด ความไม่นึก แม้นว่าจะเป็นความรู้สึกที่ว่างเฉยอยู่ เพราะว่ามีการควบคุมจิต ควบคุมความคิดนั่นแหละ ควบคุมความคิดของเจ้าของเอง เฮาควบคุมให้มันอยู่ในลมเข้าออก ต่อมาก็ให้มันอยู่ในความรู้สึกจั่งซี้ ว่าถ้าอยู่ในลมหายใจบ่ได้ หรือว่าก็อยู่ใน ความรู้สึกอันเป็นอุเบกขา คืออาการปีติที่เกิด ถ้าอยู่ในความปีติก็เลื่อนลำดับไป อาจจะไปอยู่ในจิต หมายถึงจิตในจิต ก็คือสติกำกับจิตนั่นเอง กำกับไว้ เอามา ถ้ามันคิด มันนึก บัดนี้สติกำกับจิต ก็เลยเอามากำกับไว้ในลมนั่นแหละ กำกับไว้ในลมหายใจเข้า ลมหายใจออก แล้วก็เอามากำกับไว้ในความรู้สึกอันเป็นนิ่มๆ หน่วงๆ ที่เฮาให้ทุกคนทำสมาธิ ให้จิตตั้งมั่นในความสงบอันเป็นอุเบกขา ทั้งๆ ที่ทำการทำงาน เดินทาง แล้วก็มืนตา แล้วพยายามทำได้ทุกกิริยาอาการ บ่ว่าสิทำงาน กินข้าว ทำกวาดบ้าน ถูบ้าน เฮ็ดหยังอยู่ก็แล้วแต่ ให้อยู่ใน จับลมหายใจได้ก็จับลม ลมหายใจคู่อุณาโลมได้ หรืออาการปีติได้ก็อยู่ในอาการปีติ เนี่ย นั่นแหละ สติจึงกำกับอยู่ตลอด ตลอด สติกับผู้รู้อันเดียวกันนะ อันเดียวกันนั่นแหละ ถ้ามันมีสติแล้วมันก็รู้ซั่นตั๊ว รู้ว่าจั่งใด รู้ว่าความคิดนี่บ่ไปพุ้นบ่ไปพี้ ถ้ามันรู้ก็คือมันดึงขึ้นมาไว้หม่องเก่ามัน หม่องใด หม่องลม หม่องลมมั่ง หม่องปีติมั่ง เนี่ย เอาอยู่จั่งซี้ คำว่าสติปัฏฐานสี่ กาย เวทนา จิต เนี่ย กาย เวทนา จิต มันก็อยู่ในสามอย่างนี่แหละ มันอยู่ในกายมั่ง อยู่ในความรู้สึกในตนเองมั่ง อยู่ในจิต คือจิตในจิต เนี่ย สติกำกับจิตนั่นแหละ กำกับบ่ให้มันคิดนั่นเอง แต่ว่าสิเอาความคิดละความคิด ดับความคิด หยุดความคิด หยุดบ่ได้ ก็เลยเอามากำกับไว้กับลม ถ้าบ่ลมก็เอาไว้ในความรู้สึก อันนี้มันสิเป็นขั้นตอนของมันเอง ถ้าเฮารู้ลมหายใจเข้าออกแล้ว อาการปีติเกิดได้แล้ว เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย บางที บัดนี้ลมหายไป เมื่อลมหายไปแล้วก็อยู่ในความรู้สึกอันนั้นแหละ ความรู้สึกที่ว่านิ่มนวล นิ่มนวลอยู่ระหว่างกลางคิ้วเฮาเอง กลางหน้าผาก บางทีมันก็นุบนาบ นุบนาบ นุบนับ นุบนับเข้าไปเทิงหัว ก็ให้รู้ว่ามันอยู่ในหั่น นี่คือคำว่ารู้นี่คือรู้สึกตัว ความคิดปรุงแต่งออกบ่ได้ ถ้ายังมีอาการปีติเกิดนุบนาบ นุบนาบอยู่นั่นนะ ตึงๆ นึบๆ เนี่ย ถ้าความคิดออกไปหาบุคคล สัตว์ สิ่งของอันเป็นอดีต อนาคตเมื่อไหร่ก็ช่าง อาการความรู้สึกนี่สิหายทันที ความรู้สึกนี่หายแสดงว่าไปมีความรู้สึกกับสิ่งที่เฮาคิดถึงแล้ว ฉะนั้นจึงบอกว่าทุกคนทำให้บ่อย ทำให้มาก ทำให้ชินเถอะ บ่อย มาก ชิน เมื่อมันเฮ็ดดูเข้าดูเข้า ด้านความเร็ววสีของการกำกับจิต สติกำกับของเจ้าของเอง อันนั้นต้องตัวเองเป็นผู้รู้เอาเอง เจ้าของต้องรู้เอาเองเด้ อันนั้น เพิ่นก็แนะนำให้ได้แต่เบื้องต้นว่า เอาหายใจเข้าหายใจออกเด้อ ความนิ่มๆ นวลๆ ที่เกิดอยู่มันกลางคิ้วเจ้าเด้อ เนี่ย อันนี้มันบอกความรู้สึกกันได้ เข้าใจบ่ล่ะ บอกความรู้สึกกันได้ว่า ในขณะที่เฮาอยู่ในลมเข้าลมออก อาการปีติเกิดนี่ นึบๆ หรือยัง น่วงๆ หรือยัง เสียวๆ หรือยัง ก็ว่าไป อันนี้มันถามความรู้สึกกันได้ เพราะว่ามันรู้สึกได้คือกัน ทีนี้ แต่ว่าในการควบคุมความคิดน่ะ ตัวเองได้ต้องเป็นผู้รู้เอาเอง ว่าควบคุมได้หรือบ่ได้ ผู้อื่นบ่ได้รู้นำเฮาเด้ ผู้อื่นบ่รู้นำ เจ้าของต้องรู้ว่า เอ้า ความคิดนี่ คิดไปหาบุคคล สัตว์ สิ่งของแล้วปุ๊บ ความรู้สึกนี่หายแล้ว นี่ตัวเองต้องรู้ในความคิดของเจ้าของ การรู้ความรู้สึกนั่นน่ะ บอกกันได้ เพราะเป็นความรู้สึกเดียวกัน แต่ว่าการรู้ความคิดนั่นน่ะ ตัวเองต้องรู้เอาเอง ต้องดึงมาหาเอาเอง จึงเรียกว่าสติกำกับจิตนั่นเอง สติกับผู้รู้อันเดียวกันนั่นแหละ ถ้ามันนึกได้มันก็ฮู้ตัวนั้น มันก็แวบเข้ามาอีก เข้ามาหยัง เข้ามาฮูดังล่ะทีแรกก็เลย แล้วจั่งมาอยู่ในอุณาโลมอีก หรือน่วงๆ ในหัวก็แล้วแต่ อันใดก็ได้ที่เฮาอยู่ในกายเฮาเอง กาย เวทนา จิต คำว่าธรรมนี่คือสิ่งทั้งหลายทั้งปวง ธรรม ความจริงของสิ่งทั้งหลายทั้งปวง ธรรมะ แต่ว่าจั่งซั้น แล้วพยายามทำความเข้าใจ เฮาลัดสั้นเอาโลด ควบคุมจิตเลย เว้นจากจิตแล้วเป็นอันว่าไปหาเกิด เข้าใจบ่ล่ะ สติกำกับจิต ถ้าเฮารู้บ่เท่าทันจิต คือความคิดของเฮาเอง ก็แสดงว่ามันไปหาเกิด แล้วจึงว่า อีกอย่างหนึ่งที่เฮาได้ยินได้ฟังอยู่เรื่อยๆ ในอันจิตที่ถูกโลกธรรมกระทบแล้วเนี่ย ถ้าหวั่นไหว คำว่าโลกธรรมกระทบ มีหยังกระทบ การเห็นรูปร่างลักษณะท่าทางบุคคลสัตว์สิ่งของ นี่กระทบทางตา เห็นทางตานั่นเอง ถ้าเราคิดนึก นั่นแสดงว่าหวั่นไหว ถ้าเกิดความคิดนึกแล้วอารมณ์ความรู้สึกย่อมไปมีความพอใจและไม่พอใจกับบุคคลสัตว์สิ่งของ นี่คือทางตาเด้อ ทางหูได้ยินเสียงนั่นนั่นนี่นี่ ถ้ามีความคิดนึกก็ไปเกิดความรู้สึกพอใจและไม่พอใจกับเสียง ตา หู จมูก เนี่ย กลิ่นคือกัน ถ้ามีความคิดนึก นะ เอิ้นว่ามันหวั่นไหวล่ะ ก็ไปเกิดความรู้สึกในความพอใจและไม่พอใจกับกลิ่น รูป รส กลิ่น เสียง รสชาติอาหารก็คือกัน ถ้ามีความคิดนึก โอ้ย เผ็ดแม่มึงแท้ โอ้ย เค็มแท้ นั่นไปเกิดความรู้สึกพอใจและไม่พอใจกับรสนะ รูป รส กลิ่น เสียง สัมผัส ถ้ามีความคิดนึกคือกัน สัมผัสทางอากาศว่าร้อนมั่ง หนาวมั่ง อุ้ย หนาวแม่มึงแท้นี่ นั่น หวั่นไหวแล้ว เห็นบ่ล่ะ หนาวแท้ ร้อนแท้ แข็งแท้ นั่นแหละ ไปเกิดเบิดแต่ลักษณะนั้น ถ้ามีความคิดนึก ความคิดความนึกเนี่ย เฮ็ดให้เกิดความรู้สึกในความพอใจและไม่พอใจ นั่นแหละเรียกว่าภพได้เกิดขึ้นแล้ว เป็นจั่งซั้น นี่ละกายเวทนาจิต อันนี้ทุกอย่างเฮาต้องควบคุมความคิดของเฮาเอง ควบคุมความคิดนั่นแหละ เวลามันกระทบหยังก็แล้วแต่ แต่ว่าเฮาสิเอาความคิดควบคุมเอาเลยนะ ควบคุมบ่ได้ มึงจะคิดแบบนี้แหม นั่นมันคิดแล้ว มันคิดว่ามึงอย่าคิดนั่นแหละ มันบ่พอใจเลยเด้ มันจั่งบอกว่ามึงอย่าคิด เข้าใจบ่ล่ะบาดนี้ เซาคิดเดี๋ยวนี้ จั่งซี้ ก็นั่นล่ะคิด เซาคิดเดี๋ยวนี้นั่นแหละ จักบ่ล่ะ แสดงว่ามันบ่พอใจเด้ มันจั่งบอก เห็นบ่ล่ะ ก็เลยว่าทุกคนให้อาศัย รู้ที่บ่มีฐาน รู้ทั้งหลายเหล่านั้น รู้เลื่อนๆลอยๆ รู้แล้วไปเกิด รู้ที่มีฐานอันมั่นคงคือรู้อยู่กับลม อย่าปล่อยลม อยู่กับลม คือว่าเฮาอยู่ในลมได้แล้ว ปีติเกิด ลมหายไปก็ช่างมัน บัดนี้อยู่กับปีติ อยู่กับความรู้สึกในกาย รู้สึกตัวทั่วพร้อมทุกขณะได้บัดนี้ บ่จำเป็นต้องดึงลมมาบัดนี้ เพราะความรู้สึกอันนิ่มๆนวลๆนึบๆอยู่ในกายของเฮา หรือเกิดความอิ่มเอิบในระหว่างท่ามกลางอกก็ตาม หรือเกิดความโล่งๆเบาๆอยู่ในกลางสมองก็ช่าง นิ่มๆนวลๆนึบๆอยู่กลางหัวก็แล้วแต่ อยู่ในความรู้สึกนั้น เพราะความรู้สึกนั้นมันบ่คิดเด้ มันยังเกิดได้ อยู่จั่งซั้น นั่นแหละ สติจึงกำกับในความรู้สึกนั่นแหละ บาดนี้ คือรู้ สติก็เลยคือรู้ รู้ในความรู้สึก ภพเกิดบ่ได้ เฮ็ดดูเข้าดูเข้า มันก็ฮู้จักของมันเองนั่นแหละ บุคคลผู้นั้นก็ย่อมรู้ในตนเองนั่นแหละ นั่นแหละ จึงบอกว่า บัดนี้การแก้ไข หรือว่าให้ข้อคิด หลายๆคนที่ว่าเวลาไหว้พระ เป็นหยังคือหาว อยากถามคืนว่าเป็นหยังคือดึงมาคิด มันบ่หาวอยู่จั่งซั้นเบิดมื้อเบิดคืนเบิดเว็นดอก แม่นบ่ล่ะแท็กซี่ บอกว่าอยากถามคืนว่า ทุกอย่างที่มันกระทบแล้ว อย่าปล่อยสิ่งที่มากระทบให้มากระเทือนอยู่ได้ตลอดแหม ต้องปล่อยไปเลยแหม หาวก็บ่หาวอยู่จั่งซั้นดอก จะแก้ยังไง ไม่ต้องแก้ เข้าใจบ่ล่ะ แค่ไม่นำเข้ามาคิด จบแล้วเด้นี่ ตั้งใจสวดไปโลด มันก็หาวไปนำ ก็สวดไปนำ ก็หาวไปนำ ก็ซ่างมัน เป็นหยังสิไปคิดให้มัน สิไปคิดแก้เฮ็ดหยัง พวกนั้นนะ แล้วก็พวกว่า ปวดแข้งปวดขา ปวดนั่นนั่นนี่ จะแก้ยังไง ไม่ต้องแก้ อยู่กับลมหายใจ พวกนั่งว่าทับแข้งทับขา มันเจ็บ มันปวดหม่องหั้นหม่องนี้ อยู่กับลมหายใจแล้วพลิกคิง อย่าไปคิดแก้แหม อย่าไปคิดว่าต้องเฮ็ดจั่งซั้น ต้องเฮ็ดจั่งซี้ เนี่ย ความคิดมันออกจากไส ออกจากลม แล้วก็นั่งท่าใดก็ได้ สำหรับพวกนั่ง อย่าติด อย่าชินหลาย นั่นวิธีฝึกเด้นั่นน่ะ ถ้าคนที่ยังเข้าใจว่าการทำสมาธิต้องนั่งหลับตานี่ อุ้ย มันยังห่างไกลหลายเด้นั่นน่ะ แสดงว่าไม่เข้าใจ ไม่รู้เรื่อง ในคำว่าสมาธิ จิตตั้งมั่นในความสงบอันเป็นอุเบกขาเด้ สมาธิมันแปลว่าจั่งซี้ ไม่ใช่ท่า ยืนเดินนอนนั่งวิ่ง มุดน้ำอยู่ก็ซ่าง ถ้าไม่คิดไม่นึกแล้วนั่นแหละ มันก็เป็นจั่งซั้นแหละ อุเบกขา สมาธิแล้วนั่นน่ะ แต่ว่าฟังอีกทีว่า จิตที่ถูกโลกธรรมกระทบแล้ว ย่อมไม่หวั่นไหวนี่ คำนินทา เขาสิว่าจั่งใดก็ซ่าง ถ้าเฮาไม่นำมาคิด จบแล้ว นี่เอิ้นว่าไม่หวั่นไหว คำสรรเสริญก็คือกัน ถ้าเฮาไม่นำมาคิด แน่ ก็จบคือกัน นินทากับสรรเสริญก็คู่กันตั๊วเนาะ คำว่าได้มาและเสียไปก็คู่กัน ลาภยศสรรเสริญ ลาภ แล้วก็เสื่อมลาภก็คู่กัน จั่งซั้น สุขกับทุกข์ก็คู่กัน สุขที่จริงมันนั่นน่ะ คือเฮาไปยึดมันเด้ มันจั่งเอิ้นว่าสุข เมื่อยึดสุขแล้วทุกข์ก็บ่ต้องยึด มันก็ติดตามกันเอง แม่นบ่ สรรเสริญกับนินทาก็เป็นของคู่กัน มันติดตามกันเอง คนมักย้อง จักว่าล่ะ บ่มักด่า บ่มักนินทา ถ้ามักย้องแล้วมักด่ากับนินทาก็มานำกันนั่นแหละ เอาคนผู้เดียวแท้ๆนี่ มันก็ยังหาลางมื้อมันก็ยังย้องเฮา หาลางมื้อมันก็ยังด่าเฮา แม่นบ่ล่ะ บ่หาแต่ว่าผู้อื่นก็ได้ นั่นแหละ อันใดก็ตามที่ปราศจากความคิด ดับเบิด แต่ว่าจิต จิต จิต บ่เข้าใจบัดนี้ เว้าเรื่องความคิดโลด มันจั่งเข้าใจง่ายเนาะ แต่ว่ามันสิค่อย ถ้าว่าบ่คิดแล้ว มันก็เห็นจิตของมันเอง จิตมันอยู่โดยลำพังของมัน รู้จักบ่ล่ะ อันมันละเอียดแล้ว ที่ว่าจิตมันอยู่เฉพาะของมัน ความคิดความนึกเป็นอาการของจิต ที่มันยึดมั่นถือมั่นเอาไว้ในสัญญาอารมณ์ คือความรู้สึกนั่นเอง นั่น มันอยู่ในลำพังของมัน จิตบ่มีรูป บ่มีร่าง บ่มีโต บ่มีตน มันว่างๆ ต่อเมื่อใดเฮาคิดถึงสิ่งใดสิ่งหนึ่ง อันนั้นแหละ เพิ่นจึงไปเปรียบเทียบว่า อาการของจิต อาการของความคิด อาการของจิตคือความคิด คิดแล้วก็เกิดความรู้สึกพอใจกับบ่พอใจ นั่นแหละ อารมณ์เกิด ภพเกิด บัดนี้ ว่าทุกคนหาวิธี ง่ายแล้ว และลัดสั้นพร้อม เป็นหยังคือว่าลัดสั้น ลัดสั้นนี่ มันต้องมีช่วงตกกระไดพลอยโจน คือหลวงปู่ดุลเพิ่นว่า เฮ็ดไปเฮ็ดมา เฮ็ดมาเฮ็ดไป เสือกตายในลมหายใจ มันไปอนาคามีเป็นเบื้องต้น มันบ่ธรรมดาเด้ นั่นแหละ มันละสังโยชน์ห้า เข้าใจบ่นี่ มันละสังโยชน์ห้าเลยทีเดียว โอรัมภาคิยะสังโยชน์ห้าทีเดียวเลย ละอารมณ์อันเกิดจากความพอใจในรูปและในรูปราคะและอรูปราคะทีเดียวเลย สังโยชน์ห้าพุ้นเด้นี่ ถ้าผู้ใดเฮ็ดจั่งซี้ แล้วยังดีบ่ดี บาดนี้ ตกค้างในโสดาสกิทาคาอีก ตกค้างโสดาแบบเจ็ดชาติมั่ง สามชาติมั่ง ไม่เกินหนึ่งมั่ง นี่ตกค้าง เห็นบ่ ก็เลยว่ามันลัดสั้นแล้ว แล้วก็หลายๆคนวางเรื่องศีลซะก่อน อันนี้ให้กำลังใจเด้อ หลายคนคิดยากว่า โอ้ย ยังฆ่าปูฆ่าปลา ยังหาอยู่หากินนั่นนั่นนี่นี่อยู่ เฮ็ดบ่ได้ดอก วางไว้ คือจะนำเขามาคิดยาก ไอ้คิดยากแล้วมันกังวลแล้ว ถ้ามันตายตอนคิดยากว่า โอ้ กูเฮ็ดบ่ได้ดอก กูยังฆ่าสัตว์อยู่ นั่นแหละมันกำลังไปนรก รู้จักบ่ เพราะว่าคิดนึกเรื่องว่ากูกำลังฆ่าสัตว์อยู่นั่น มันสิเห็นตอนทุบหัวปลาเข็ง หัวปลาคอ หัวปลาดุก หัวปลาไหล หัวปลาเอี่ยน จักว่า หัวปลาโลด ฮวก แมงระงำ แมงคาราโซ จักว่าล่ะ เวลา โอ้ย ยัง ที่ว่า โอ้ย ยังเฮ็ดบ่ได้ดอก มันยังได้ฆ่าปูฆ่าปลากินอยู่นี่ ตอนที่เว้านี่ภาพนึก ภาพติดตาเกิดพร้อมบ่เลย แม่นบ่ล่ะ ตอนที่เฮาเว้านั่นแหม คิดถึงความเป็นจริงของเจ้าของโลด ตอนที่เฮาเว้ามาปุ๊บเดียว เฮาสินึกถึงภาพที่เจ้าของเคยเฮ็ดเด้ นั่นล่ะจิตมโน วิญญาณหยัง คือยังคับแค้นใจอยู่ว่าเฮ็ดบ่ได้ดอก นั่นความรู้สึก ความรู้สึกว่ามันยาก หรือว่ากังวล ความรู้สึกยังกังวลอยู่ นั่นแหละกำลังลงนรก รู้จักบ่ล่ะ เลยว่าอย่าไปคิดยากเถาะ ทีนี้ให้ทุกคน เวลาใดก็ตาม ที่เฮารู้ลมเข้ารู้ลมออก รู้ลมเข้ารู้ลมออก รู้ลมเข้ารู้ลมออก อาการปีติเกิด เวลานั้นศีลเกิด ศีลนี่คือ เฮาว่าเอาตัวบริสุทธิ์มันเลย บ่มีจิตเจตนาในการทำร้ายนี่ เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์พร้อม ไม่มีคิดนึกเลยเด้ บ่มีความคิดนึกเลยเด้ พี้ มันอยู่ในลมพี้ จักบ่ล่ะ นั่นแหละบริสุทธิ์แล้ว เป็นจั่งซั้น บอกว่าบ่ต้องกังวลดอก ก็เฮ็ดไปซะก่อน ถ้าสิเปรียบเทียบเพื่อให้เกิดกำลังใจ หลวงพ่อองคุลิมานเนี่ย เพิ่นคือฆ่าคนบักหลายพุ้น 1,000 กว่าเด้ บ่แม่นเด้ 999 เด้ บันทึกตำรานั่น ฆ่าทีแรก เอานิ้วมือไปถิ่ม ไปไว้ในโคนไม้มั่ง เอาไปไว้ตามซอกหลืบหินมั่ง หลงหม่องมั่ง เนี่ย ต่อมาจั่งมาคิดออกว่า กูเฮ็ดอันด้ายห้อยเอาดีกว่าเว้ย เนี่ย ไปจั่งซั้นแหล้ว ให้กำลังใจ บ่แม่นให้ไปฆ่าคนซะก่อนเด้ จั่งมาปฏิบัติเด้ บ่แม่นแบบนั้นดอก หมายถึงว่าให้กำลังใจว่า ขนาดโจรองคุลิมานเพิ่นก็ยังบรรลุอรหันต์ได้ เพิ่นฟังธรรมของพระพุทธเจ้า สัมมาทิฏฐิเกิด ปึ๊บ เพิ่นก็บวชเด้ซั่น เพิ่นก็ปฏิบัติไปได้ 14 มื้อ 14 มื้อได้จั่งบรรลุ 14 มื้อ ประมาณนั้นแหละ นั่นแหละ บัดนี้เอาพวกประเภทบรรลุพร้อมตายพร้อม คือสันตติอำมาตย์ผู้หนึ่ง จักว่าล่ะ ยังฆ่าเป็นแสนตั๊ว องคุลิมานได้ไปเสี้ยวสันตติได้ เป็นจั่งซั้น เนี่ย แต่ว่าผู้ใดบรรลุอรหันต์ในมื้อนั้นก็คือตายมื้อนั้นนั่นแหละ ผู้บ่มีอุปนิสัยบวช ถ้าผู้มีอุปนิสัยบวช พุทธเจ้าบวชให้โลดดอก แม่นบ่เอา เธอจงเป็นภิกษุมาเถิด อันธรรมเราได้กล่าวไว้แล้ว พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ นั่นคือบวชแล้ว จักว่าล่ะ ก็แม่นตั๊ว เพิ่นบวชให้จั่งซี้โลดเด้ แม่นบ่ล่ะ ถ้าเพิ่น เห็นบ่ อันพระหยังเกาะ พระวักกะลิบ่ ที่บรรลุธรรมเร็วแม่น กูลืมละ หลวงพ่อนี่ก็เลย พระวักกะลิบรรลุธรรมเร็ว ไปหาผ้ามาไปสิบวชให้ นั่นก็คือผู้บ่มีอุปนิสัยบวช ไปนั่งลงท่งไปงัวนั่นก็บึ่งมาเลยก็ซิดเอาตายซ้ำ เห็นบ่ล่ะ ก็มาเผาแล้วก็ดูดเป็นพระธาตุจั่งซั้น นั่น ว่าแต่มันบรรลุตายแม่งแบบใดก็ตายหน้าเนาะ มึงจะคอขาดออกเดี๋ยวนี้ก็มึงขาดโลด แต่จั่งซั้นตั๊ว มีหลายคนอยู่เด้ หลายองค์อยู่เด้ที่เพิ่นนั่นบรรลุแบบนั้น นายจุลคาสเด้ซั่น พระสารีบุตรเด้ไปโปรดเอา พระสารีบุตรไปโปรดเอาคนป่วยก่อนที่สิตายหลายคนอยู่ บางคนก็ไปตั้งไว้ที่สวรรค์ บางคนก็ไปตั้งไว้สวรรค์ชั้นนั้นชั้นนี้ พุทธเจ้าว่า เขาสมควรที่สิได้ขั้นนั้นขั้นนี้อยู่ เป็นหยังจั่งไปตั้งไว้แต่แบบนั้น เป็นหยังคือให้ทำแบบนั้นน่ะ ความหมายนั่นน่ะ นั่นแหละ ได้รับประสบการณ์ตัวนี้ พุทธเจ้าเลยว่าให้ไปเอาอันนายจุลคาสนี่ เพิ่นเลยคิดใหม่ เห็นบ่ ให้เข้าลมหายใจเลย เห็นบ่ล่ะ เห็นบ่ว่าซั่น ปานใดเห็นนำ มื้อใดก็ถามแต่ว่าเห็นบ่ล่ะ ว่าซั่น โอ้ย จักเว้ากับไผ เว้าผู้เดียวนี่ล่ะ เห็นอยู่ จั่งซั้นแหล้ว สิถามพวกนั้นเห็นบ่ล่ะ ว่าซั่น มันสึงหลึงอยู่หั่นแหล้ว มันบ่ได้เห็นนำ นั่นแหละ ให้กำลังใจ แม้กระทั่งโสเภณีนะ หญิงงามเมือง พระราชาจัดแต่งตั้งไว้ เอาไว้ต้อนรับพระราชาเมืองอื่น หรือแขกผู้มีเกียรติประเทศอื่นเมืองอื่น จั่งซี้ เขาก็แท้งลูกตั้งหลายเทื่อเด้นั่นน่ะ จนว่ามาพลาด จั่งมาได้นางสิริมาแม่นบ่ นางหยังล่ะ กูก็จื่อบ่ได้อีกแล้ว นางอันนี้ก็เลย ฮะ สิริมานั่นลูก อัมพปาลี นางอัมพปาลี ในบันทึกเขียนไว้ว่าอันได้พระอนาคามีซั่น มันบ่แม่นเด้ ได้อรหันต์พุ้นเด้นั่นน่ะ ถ้าสิเว้าเรื่องลาวแท้งลูก ลาวแท้งจนเมื่อยแล้ว จักบ่ล่ะ แล้วก็ยังได้บรรลุ เอาตามบันทึกก็แล้วกัน ได้อนาคามีเด้ บาดสิตาย แม่นบ่ล่ะ จั่งซั้นแล้ว แท้งแล้วแท้งอีก แท้งแล้วแท้งอีก แต่สิว่าเรื่องผิดประเวณี ว่ามันก็ 100 ผัวล้านผัวพุ้นแหล้ว ขึ้นชื่อว่าผัวเมียนั่นน่ะ อวัยวะเพศเข้ากันแค่หนึ่งองคุลีก็เป็นแล้ว เข้าใจบ่ เท่านั้นแหละ นะ แล้วก็นางอันสิริมาอีก เนี่ย ก็ว่าเพิ่นได้โสดาบันแม่นบ่ล่ะ จั่งซั้นแล้ว บ่อยู่ดอก เขาบ่อยู่ดอก ส่ำนั้น เขาหน่าย จั่งซั้นตั๊ว นี่พูดถึงว่าให้กำลังใจ ให้แนวทางเด้อ ให้กำลังใจทุกๆคน มีแรงใจ แรงจูงใจตัวเองว่า เขาก็ยังเฮ็ดกว่ากู กูก็บ่ได้เฮ็ดปานนั้นดอก กูก็ต้องเฮ็ดได้ ก็ฝึกหัดเอาตั๊วบาดนี้ ฝึกหัดเอา เจ้าสิอยู่ไกลปานใด เจ้าสิอยู่ขั้วโลกใดก็ซ่าง ถ้าพวกเจ้าสนใจแล้วอยากพ้นติ พวกเจ้าเกิดมาเท่าใดอสงไขยแล้ว บ่ได้ว่าได้ดำชาติร้อยชาติ 2,000 300,000 ล้านชาตินี่ก็ซ่าง มาฝึกเอา มาฝึกเอาได้เครื่องอยู่ของเจ้าของแล้ว กลับไป จักบ่ล่ะ เงินเท่าใดล้านล้านก็ซื้อบ่ได้เด้อันนี้ มันบ่มีผู้ใดเอาให้กันได้เด้ มันบ่แม่นแนวของขาย มันแม่นลูกแก้วตาแมวเว้ย เนาะ ตาสิน มันแม่นขนมทำๆ แหม จั่งซั้นนั่นแหละ มันซื้อขายกันบ่ได้เด้ ต้องมาฝึกเอาจนมั่นใจ อันนี้บ่ อันนั้นบ่ แบบนั้นแหละ พวกเจ้าไปฝึกเอานะ พวกเจ้าไปเฮ็ดเอาในพวกเจ้า พวกเจ้าก็ย่อมรู้ในตัวเองจั่งซี้ สิมีเงินเท่าใดพันล้าน ล้านล้านก็ซ่าง มันซื้อบ่ได้ จึงบอกว่ามันคุ้มแล้ว จึงให้ทุกคนมาฝึกเอา ถ้าอยากพ้นนะ ถ้าบ่อยากพ้นก็ซ่างก็ว่า ฝึกบ่ฝึกก็ซ่างแม่งเลย คือกันนี่แหละวะ คนฟังอยู่แล้วย่อมรู้ ย่อมเห็นคุณค่า แม่นบ่ พวกบ่ฟังน่ะ มันบ่ฟังดอก เพราะว่ามันหลงระเริงเพลิดเพลินกับการหาเงิน ตื่นขึ้นมื้อนี้สิไปบริษัทนั่นบริษัทนี่ ไปหาเงินแบบนั้นแบบนี้ เอาของไปส่งจั่งซั้นจั่งซี้ ตั้งแต่ตื่นขึ้นนี่นับตื่นขึ้นซะก่อน เพราะมันหาต้นบ่ได้ หาปลายบ่มีดอก ตัณหาของมันนั่นน่ะ เอาแต่ตื่นปั๊บขึ้น บ่ทันได้ลุกจากที่นอนเด้ มันไปทำงานแล้ว นั่นน่ะ เห็นบ่ จิตมันคิดไปแล้ว มันคิดไปหาคนน่ะ ไปหาผู้นี้ เฮ็ดจั่งซั้น เฮ็ดจั่งซี้เลย มันเกิด ภพมันเกิดนี่ มันนับบ่ได้ดอกเด้ อันตั้งแต่บ่ทันได้ลุกจากที่นอนนั่นน่ะ ความคิดนึกปรุงแต่งแสวงหาในความได้ดีมีเป็น ภพเกิดขึ้นแล้วเด้นั่นน่ะ อารมณ์ความรู้สึก พอใจว่าสิไปหาผู้นี้ บ่พอใจว่าสิบ่ไปหาผู้นี้นี่แหม ภพมันเกิดหมุนปุ๊บปั๊บปุ๊บปั๊บปุ๊บปั๊บ เร็วคือหยังเด้ บ่ธรรมดาเด้ อันถ้ามาตื่นขึ้นแล้ว ขนาดไปอาบน้ำ ไปแปรงฟัน ไปเข้าห้องน้ำอยู่นี่ ไปเข้าห้องน้ำ ไปถ่ายไปเยี่ยวอยู่นี่ ภพไหลอยู่เรื่อยๆ เรื่อยๆ เรื่อยๆ เด้ นับประมาณบ่ได้ จนอาบน้ำ จนแปรงฟัน จนขึ้นรถไปหม่องทำงาน ความคิดนี่ก่อสร้างภพอยู่ตลอด ตลอด ตลอดเด้ ขับรถอยู่นี่ ตาก็เบิ่งทาง แต่ว่าความคิดอยู่นำผู้อื่นพุ้น เข้าใจบ่ล่ะ นั่นแหละ จั่งซั้น เอาจนว่าฮอดนอนหลับ บ่ทันได้นอนหลับ แต่ว่ามานอนนี่ ก็คิดนึกเรื่องเก่านี่แหละ สิไปไสวะ อยากได้อันนั้นสร้างอันนี้ ได้อันนั้นสร้างอันนี้ เฮ็ดนั่นอันนี้ กูซังบักห่านั่นอีห่านี่ นึกเข้าไป อุ้ย หมาแล่นตัดหน้ารถ ไก่แล่นตัดหน้ารถ เนาะ ตัดสิน บอกว่าเหยียบมันเอาไปหมกหั่นดอก หาลางมื้อก็หมาขี้คร้าน ขี้คร้านหมาตัวนั้นก็เลย ขนาดรถแล่นอยู่แหม มันยืนขึ้นแล้วมันเหยียดแอวยาวๆ ซะก่อน แล้วมันจั่งค่อยลากขาไป โอ้ย บอกตัดสินอยู่ เหยียบแอวแมงรถนะ ว่า เอาไปหมกที่หยวกนี่วะ จั่งซั้นแหละ เนี่ย ความเห็นบ่ มันจำภาพต่างๆ นานาสารพัด รูป รส กลิ่น เสียง สัมผัส กระทบ ความต่างๆ นานาสารพัด ทุกๆ คนนั่นแหละ แล้วเอามานอนนึกคิดเด้บัดนี้ นั่นล่ะภพเกิดเท่าใดเด้อ โธ่ จื่อบ่ได้เลยล่ะ เรื่องว่าภพเกิดเท่าใด จนว่าหลับไป หลับไปแล้วก็ความคิด ฝันต่อเด้บัดนี้ ฝันไปเด้บัดนี้ นั่นแหละ เป็นจั่งซั้น จิตคือความคิดทั้งนั้น บ่ได้นอนเลย บ่มีวันพัก เห็นบ่ล่ะ พักบ่เป็นเลย เพราะว่าเฮาบ่มีวิธีให้มันพัก นี่พูดถึง เอาตัวเองเทียมโลด เอาตัวเองเทียบเองโลด สมัยที่บ่ทันได้เคยมาฟังธรรม สมัยที่บ่เคยได้ยินฟังธรรม เอาแม้ แต่บ่แม่นความจริงอันนี้โลด เอาตั้งแต่เฮาเป็นเด็กน้อยจื่อความได้ก็ได้ ห่างพุ้นล่ะ เดี๋ยวก็เคียดพี่น้องในลูกพ่อแม่ท้องเดียวกันนั่นแหละ เดี๋ยวก็หาลางมื้อก็ดีกัน หาลางมื้อก็เหลือโตนกัน หาลางมื้อก็เคียดพี่น้อง หาลางมื้อก็ฟ้องพ่อฟ้องแม่ หาลางก็เคียดพ่อเคียดแม่ แม่นบ่ เอาแต่จื่อได้พุ้นล่ะ มีเบิดนั่นแหละ ทั้งที่เคียดแม่ว่าแม่เข้าข้างอีนั่นบักนี่ ในเอื้อยในอ้ายในน้องเจ้าของเด้ แม่นบ่ล่ะ ตะกี้มันบ่ได้ฟังธรรมดอก พวกเจ้าคิดย้อนหลังคืนเบิ่งเด้อ ถ้าว่าบ่แม่น เคียดพ่อเคียดแม่ อันนั้นนี่ แล้วก็เคียดลูกพี่ลูกน้องนำกันเนี่ย เคียดลุงป้าอาอาว มีเบิดนั่นแหละ เคียดปู่เคียดย่าตายาย เคียดไปเรื่อย เคียดเฮือนข้างๆ มันมีเบิดเด้ แม่นหรือบ่แม่นเด้อ แต่คิดว่าคนพวกนั้นน่ะ ที่พวกเขาตายไปในตอนจั่งซั้น คิดว่าเขาสิไปสวรรค์เป็นอยู่บ่ แม่นบ่ล่ะ ลงอบายเบิดเนี่ย มันแม่นความพระพุทธเจ้าเว้าเบิดนั่นแหละ บ่ว่าแต่พระพุทธเจ้าเว้าเด้ บาดนี้ เฮาก็เป็นประจักษ์พยานได้คือกัน เฮาก็เอาตัวเองประกันคือกันนั่นแหละ เฮาก็เป็นประจักษ์พยานได้ ตั้งแต่เฮาใส่เบ็ดอยู่ เฮาก็ยังคิดพ้อเรื่องไปใส่เบ็ดเนาะ เสือกตายติ เขาก็เอาไปเกาะปาก เกาะปากมั่ง เกาะตีนมั่ง ใส่เบ็ดนี่ เกาะเขียดจะนา จักเขียดจะนาบ่เดี๋ยวนี้ ก็เกาะปากมันน่ะ มันก็ยันต้อมๆ ต้อมๆ มันน่ะ แต่เว้าอยู่นี่ก็นึกภาพได้เด้ หั้งบ่มีอารมณ์คือเก่า จักบ่ล่ะ ตะกี้มีอารมณ์เด้ เดี๋ยวนี้บ่มีอารมณ์ นึกภาพ เนี่ยเว้านี่เว้าตามภาพมันเลย นะ ตกนรกก็เว้าตามภาพ หั้งบ่เจ็บบ่ปวด จักบ่ล่ะ ตอนนี้นะ มันบ่เจ็บบ่ปวด นั่นแหละ ตอนที่มันเป็น มันเจ็บมันปวด จักบ่ล่ะ นั่งกินขี้กระเดือนบ่อยๆ ยังธรรมดาว่า จกกิน จกกิน แซ่ขึ้นมาทางดัง แซ่ขึ้นมา หัวระเบิดออก ขึ้นมานั่งกินใหม่ ขึ้นมานั่งกินใหม่ เท่าใดนับบ่ได้ล่ะ เร็วเด้ นั่งกินใหม่อยู่พอเท่านั้นแหละ น้ำยางเหลืองไส้เดือนแตกออกดังนี่ ออกหูพร้อม ออกตาพร้อมเด้ แล้วก็หัวก็บานออก แตกปะวะออกเลยเด้ ธรรมดา ว่า มากก็กินใหม่อีก ธรรมดาบ่ เป็นจั่งซั้นอยู่ตลอด โดนเติบละ เบิดชีวิตนั่นแหละ เบิดชีวิต ทั้งปลา ทั้งไส้เดือน ทั้งเขียดนั่นแหละ จั่งซั้น แต่ตัวนี้มาแล้วปุ๊บ บัดนี้เขาก็เอาไป มันก็เป็นของมันเองดอก บ่มีผู้ใดเอาไปเด้ เอาไปขังไว้ เป็นคือกำแพงหินนี่แหละ กำแพงหินสี่เหลี่ยม สี่เหลี่ยมเด้ เป็นคือแท็งก์น้ำมันตะกี้นะ แท็งก์น้ำโรงเรียนตะกี้นะเนาะ ตาสิน เข้าไปอยู่ในหั่นน่ะ น้ำก็เริ่มปุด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 ขึ้นมาเด้ บึ้ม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  บาดนี้คนสิย้านตายติ มันก็หาดิ้นทางออก ก็บ่มีห้อง บ่มีทางออกเลย น้ำก็ท่วมหูดังมาก็หายใจเอาน้ำ น้ำก็เข้านี่แซ่ขึ้นทางนี้ แตกปัวคือกัน เท่าใดชีวิต ตายแล้วตายอีก ตายแล้วตายอีก เป็นจั่งซั้น อันนี้อันหนึ่งทรมาน มันสิปลาเข็งเก็บโตละมั้ง เว้าอยู่ตอนนี้ก็ยังจื่อได้อยู่เด้ กระทะอันนั้น เสียบปลั๊กไฟฟ้าอันนั้น จักบ่ล่ะ เทอันแก้ว เทเอาเครื่องปลาแดก เครื่องต้มปลาแหม เทเครื่องนั้น เทเครื่องนี้ใส่แหม ปลาเก็บโตละ ปลาเข็ง แล้วว่าน้ำก็ค่อยๆ ฮ้อนขึ้น ฮ้อนขึ้น นี่คือความรู้สึกของปลาที่เฮาต้มมัน เฮาเองล่ะถูกต้ม ตายอยู่เจ็ดชีวิตนั่นแหละ นั่นแหละ ธรรมดาบ่ จั่งว่าเฮาก็เป็นตัวยืนยันเฮาเองได้นะ เอาตัวเองประกันได้ เพราะมันเป็นมาแล้ว ตายมาแล้วนะ จั่งซั้น รับรองคำเว้าพุทธเจ้าโดยตัวเอง จักว่า เพราะเฮาก็เป็นแบบนั้นตะกี้ แล้วก็ตายดูแล้วพร้อม จั่งซั้น แล้วคิดเบิ่งเจ้าของเด้อ แต่ละคน แต่ละคน ตั้งแต่เฮาบ่ทันได้หูยินฟังธรรมหยัง บ่เคยมาปฏิบัติ ขนาดมาปฏิบัติมันก็ยังพอแฮงอยู่เดี๋ยวนี้ มันก็ยังเป็นอยู่ เนาะ บางคนก็เคียดผัวเด้ยังมา แม่นบ่ล่ะ เคียดผัว เคียดลูก เคียดผู้นั้น ซังผู้นี้เด้ จั่งมาก็มีเด้ มันคิด มานึก มาปรุง มาแต่ง ก็เกิดอารมณ์นั่นนั่นนี่นี่อยู่นี่ แล้วก็มาเว้าเรื่องทุกข์ให้เฮาฟัง แม่นบ่ล่ะ ก็ดีแล้วแหละ มันยังรู้จักเข้าวัดอยู่ รู้จักเข้ามาฟังธรรมอยู่ จั่งซั้น มันก็ตรงกับคำเพิ่นเว้าล่ะ ผู้ใดบ่เห็นทุกข์ก็ผู้นั้นบ่เห็นธรรม แต่ถ้าผู้ใดประสบทุกข์เป็นอันมากแล้ว แต่ว่าบ่มีธรรม นั่นแหละ ส่วนมากก็คือลงนรกนั่นแหละ มีธรรมเท่านั้นแก้ปัญหาโลกนะ บ่ซั้นสิว่าโลกุตตระครับ ความจริงทั้งหลายอันนี้ หนทางอันนี้ ที่สิพ้นออกจากความเกิดแก่เจ็บตายอันนี้ ก็คือธรรมะนั่นแหละ เท่านี้ นอกนั้นแก้บ่ได้ คือว่าผู้ใดเห็นทุกข์ผู้นั้นเห็นธรรม ถ้าผู้ใดเข้าถึงธรรมแล้ว ผู้นั้นก็เห็นตถาคต เห็นความเป็นไปโดยธรรมชาติ อันเป็นความจริง แล้วออกจากธรรมชาตินั้นได้ โดยบ่เข้าไปคิดไปนึกในความอยากได้และอยากเป็นหยังอีก จึงเรียกว่าตถาคต ความเป็นเช่นนั้น มันเป็นของมันจั่งซั้น แต่เฮาก็บ่ได้เป็นไปนำมันที่มันเป็น จักว่าจั่งซั้น เฮาคิดเบิ่ง ตั้งแต่ตื่นขึ้น ซังผู้นั้น ฮักผู้นี้ สิไปหาผู้นั้น สิไปหาผู้นี้ ล้วนแล้วแต่ก่อเกิดภพเบิด นั่นแหละ จึงบอกว่า สัตว์ทั้งหลายเกิดเพราะว่าจิต คือความคิด ความนึก ในความอยากได้ อยากดี อยากมี อยากเป็น ในความคิด ความนึกนั้นย่อมก่อเกิดอารมณ์ ในความยึดมั่นถือมั่น ในความว่าอยากร่ำ อยากรวยนั่นเอง นั่นแหละ ก่อเกิดให้เกิดความรู้สึก แม่นบ่ล่ะ ก็จั่งซั้น ทุกสิ่งทุกอย่างเนื่องจากรูป แม้แต่การเกิดของเฮาก็ยังเนื่องจากรูป คือร่างกายนี่ รูปกายของเฮาเอง เฮามายึดกายของเฮา สมัยตะกี้ เอาเดี๋ยวนี้ก็ได้ ก็ยังเข้าใจว่าร่างกายเป็นของเจ้าของ ยังแยงซ้ายแยงขวา ยังว่าหล่อ ยังว่าสวยอยู่เด้ เนาะ นั่นน่ะ บัดนี้ก็ไปยึดผู้อื่นอีก อันเนื่องจากรูปคือกันเด้ กูมักอีนั่น กูมักบักนี่ นั่น กูหวงเด้บัดนี้ นั่นความคิดนึกล่ะหวงล่ะ เป็นจั่งซั้น นั่นแหละ อันเนื่องจากรูป แล้วเข้าสู่รูปราคะ ความยินดีพอใจในรูปร่างลักษณะท่าทางเด้อ ถ้าเว้าเรื่องคนก็รูปร่างลักษณะท่าทางของบุคคล ถ้าผู้หญิงก็มักผู้ชายแบบนั้น เว้าแบบนั้น แบบนั้น หลายอย่างที่มันมักนั่นแหละ ถ้าผู้ชายก็มักผู้หญิงแบบนั้น แบบนั้น แบบนั้นนะ บัดนี้รูปราคะ ความยินดีพอใจในรูป ความคิดนึกเป็นอรูปราคะ อารมณ์ความรู้สึก เข้าใจบ่ล่ะ อารมณ์ความรู้สึก อยากนอนนำกัน แม่นบ่ล่ะ นั่นแหละ มันก็จำรูปมาแม่นบ่ มันก็เอามาคิดนึกปรุงแต่งแก้ผ้ากันแล้ว ผู้หญิงก็แก้ผ้าผู้ชาย ผู้ชายแก้ผ้าผู้หญิงแหละ แม่นบ่ล่ะ จั่งซั้นอีหลีนั่นแหล้ว อย่าปฏิเสธ ไผก็เลย กิเลสตัณหาเดียวกัน บ่ว่าหญิงบ่ว่าชายบ่มี อันนี้ โตนี้อารมณ์นี่ มันบ่เลือกดอก คือที่เว้าคือหลวงตา ไม่ได้กลัวกันนะ เห็นบ่ ใส่ล่ะ ยายจอยมาบ่มื้อนี้ ยายจอย ให้เว้าแบบนั้นบ่ หลวงตาเพิ่นเว้าเด้ เนาะ เพราะผู้หญิงกับผู้ชายนี่ ไม่ได้กลัวกันนะเด้ เฮาเว้าส่ำนี้แหละ นะ เป็นจั่งซั้นอีหลี มันบ่ได้ย้านกันอีหลีเด้ ย้านกันก็แล่นหนี ตัวมันสิแล่นเอากันบ่เนาะ เป็นจั่งซั้นเลย เลยต้องยอมรับความจริงโลด ทุกคนทั้งเบิดนั่น มารวมตรงนี้เด้ จักว่ามารวมตรงกามราคะ กามะ คือความพึงพอใจเด้ ความยินดีพอใจนี่แหละ อันเกิดจากรูป เห็นบ่ล่ะ เกิดจากรูปร่างลักษณะท่าทาง แล้วก็ยังเป็นอรูปราคะ ความคิดนึกปรุงแต่ง อยากหอมแน่ อยากดมกันแน่แหละ แม่นบ่ซั้น แก้เสื้อผ้ากันน่ะ จั่งซั้นแหล้ว นั่นแหละ จึงบอกให้พวกเฮานั่น ลัดเอาเลยทีเดียว ที่เฮาฝึกอานาปานสติอยู่เดี๋ยวนี้ เฮาละโอรัมภาคิยะ จักบ่ โอรัมภาคิยะ มันแปลว่าจั่งใดนี่ อารมณ์ความรู้สึกอันเกิดจากกามราคะ หรือเอิ้นว่าโอรัมภาคิยะ อารมณ์ความรู้สึกอันเกิดจากกามราคะที่มันเนื่องจากรูปนั่นเอง เรียกว่าละสังโยชน์ห้าเลยทีเดียว ความเกี่ยวข้อง เห็นบ่ ความเกี่ยวข้อง ความผูกพัน ความเบิดทุกอย่างนั่นแหละ ผู้ใดละกามได้ ผู้นั้นก็เป็นอันว่าบ่กลับมาเกิดอีก ก็เรียกว่าละสังโยชน์ห้าเลยทีเดียว ว่าโอรัมภาคิยะสังโยชน์ห้า ทุกคนนั่นน่ะ นึกถึงลมหายใจดูๆ เอา รู้ลมเข้า รู้ลมออก รู้ลมออก รู้ลมเข้า อยู่พอส่ำนั้นแหละ แล้วก็เฮ็ดให้มันต่อเนื่อง เฮาจึงว่าฝึกสมาธิของเฮานี่เป็นการฝึกแบบมืนตา เฮาบ่นิยมหลับตาดอก หลับตา บางคนบ่เข้าใจ ว่าแสบตามั่ง ว่าเป็นแนวนั้นเป็นแนวนี้มั่ง โอ้ย ก็มันคิดแสบเฮ็ดหยัง ก็คือบ่เฮ็ดตาธรรมดาไปโลด เพ่งกึ้งอยู่ว่าซั่น บางอย่าง บัดนี้ ความรู้สึกที่มันเกิดขึ้น บางทีมันเป็นเนื้อกระตุก จั่งซี้ ก็ปล่อยมันไปแหม อย่าไปดึงมันมาคิดแหม คือกันนั่นแหละกับที่ว่าเวลาสวดมนต์ทำวัตรนั่นน่ะ เป็นหยังจั่งหาว หาวน้ำตาไหลมั่ง จะแก้ยังไง บ่ต้องแก้ แล้วก็บ่ต้องคิด ตั้งใจสวดไปโลด มันบ่หาวอยู่จั่งซั้นเบิดมื้อเบิดคืนดอกนา เนาะ แม่นบ่ล่ะ มันเกิดแล้วมันก็ดับของมันนี่แหม แค่เห็นความเกิดดับของมันก็ปล่อยเลยตั๊ว หาวมันก็บ่หาวอยู่จั่งซั้นเบิดมื้อเบิดคืนดอกเว้ยนา มันบ่แส่อยู่หาวากอยู่เลย มันบ่เป็นดอก มันก็เซาเป็นคือกัน ที่มันบ่เซาเพราะว่ามันนำมาคิด เกิดแล้ว ถ้ามันนำมาคิดน่ะ ภพเกิดแล้วเด้นั่นน่ะ ปวดขาจะแก้ยังไงก็พลิกคิง เฮ็ดท่าใหม่แหน่ เฮ็ดได้เบิดทุกท่านั่นแหละ โอบต้นไม้อยู่ก็เป็นสมาธิได้เด้ เข้าใจบ่เดี๋ยวนี้ จักบ่ เนาะ เอาหัวตั้งขึ้น เอาขาพิงกำแพงขึ้นไป ก็เป็นสมาธิได้ อุ้ย เว้าแกล้ง เว้าแปนคักปาน ยังสิบ่เข้าใจอยู่ จะแก้ยังไง อันนั้นอันนี้ยังไง มันเฮ็ดเทื่อเดียวบ่ เนาะ กูเฮ็ดเป็นล้านเทื่อพุ้นเด้ ล้านกว่า อันกว่านี่จำบ่ได้ แต่ว่าอันหลุดล้านนี่บ่แม่นก็แล้วกัน เป็นล้าน ล้มตั้งใหม่ ล้มตั้งใหม่ ล้มคือคิด เครื่องคิดมันไปนั่นน่ะ ดึงเข้ามาล้มใหม่ ไปอีกแล้วเนาะ ดึงไป ดึงมา ดึงมา ดึงไป ก็เลยเอิ้นว่าเป็นล้าน แต่กี้เฮาติดความสงบแบบบ่รู้เรื่องเด้ จักว่า ติดความสงบแบบนั้น ขนาดติดแบบนั้นยังเป็นแสนๆ เทื่อเด้ บ่ธรรมดาเด้ ติดความสงบแบบบ่รับรู้หยัง ต้องการความเงียบ ต้องไม่ได้ยิน ไม่ได้กลิ่น ต้องบ่ได้ยินเสียงหยัง ต้องบ่เห็นหยัง เข้าไปบัดนี้ ปึ๊บ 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 ดับ ปึ๊บ อยู่หม่องหนึ่งโล่งๆ อยู่หม่องโล่งๆ โล่งๆ ใสๆ อยู่จั่งซั้น ออกมาแล้วจั่งเว้าดอก จั่งซั้น แต่กี้ติดแบบนั้น นั่นแหละ นั่นแหละ บัดนี้เฮาบ่เอาแบบนั้น บัดนี้ เฮาจะสงบทั้งๆ ที่มีเสียงอึกทึกครึกโครม สงบทั้งๆ ที่วุ่นวาย โลกเขาวุ่นวาย เสียงโลกโยกเยก เอา ทุกคนนี่คิดนึกภาพไปอยู่ตลาด ตลาดทั้งว่าทั้งขายเสื้อผ้า ทั้งขายของอยู่ของกิน ทั้งขายเพลงขายเทป ทั้งขายหลายๆ อย่างแหละ ทั้งเปิดเพลงบุ้มๆ ต่ำๆ อยู่นั่นน่ะ แต่ว่าเฮาสงบได้นี่ มันเป็นหยังคือสงบได้ นั่นแหละคำว่าสมาธิ ปราศจากความคิดนึกปรุงแต่งในความอยากได้ดังใจ ให้มันถูกต้องอารมณ์เจ้าของ มันบ่คิดบ่นึกแล้ว มันจะเอาความรู้สึกพอใจแล้วบ่พอใจมาจากไส นั่นแหละ สงบ สงบแบบนั้น นี่แปลว่าสมาธิ แปลว่าจั่งซี้ สงบจากอุปกิเลสทั้งปวง ไม่มีกิเลสเพียงดังเนิน คือบ่ดึงเข้ามาเลยเนี่ย นั่นแหละ เป็นจั่งซั้น เฮ็ดไปเถอะ แต่ละคนนั่นน่ะ ละสังโยชน์ห้าพุ้นเด้ ถ้าเฮาทำให้บ่อย ทำให้มาก ได้พระอรหันต์ ได้ตัวเองเป็นอรหันต์ในขณะที่มีชีวิตอยู่นี่แหละ ถ้าบ่ได้ตอนมีชีวิตอยู่ก็ได้บัดใจขาด นี่ ใจขาดกับตายนะ พร้อมกันโลดนั่นน่ะ ถ้าบ่ได้แบบนั้นก็ไปได้อนาคามี ถ้าบ่ได้อนาคามีมันก็มีสกิทาคาและโสดารองรับไว้ แต่ว่าอย่าลืมในที่สำคัญอันหนึ่งนะ คำว่าฤกษ์งามยามดี มงคลอย่างอื่น ละถิ่มให้เบิด บ่มีการถือผีสางนางไม้เทวดา บ่มีการถือวันที่ วันเลข รู้จักบ่ วันเดือนปีมันบ่มีเด้ ชวด ฉลู ขัน เถาะ มะโรง มะเสง มะเมีย มะแม ระกา จอกุล มันบ่มี อันนั้นมันเป็นของเขาเจ้าแต่งขึ้นมา เพื่อสิให้เป็นการจดจำในวันในเดือนนี้นั่นซื่อๆ เด้ แต่ว่าในความหมายของพระพุทธเจ้า วันเดือนปีฤกษ์งามยามดีบ่ได้มีอิหยังเด้ บ่ได้เกี่ยวกัน จักบ่ล่ะ คนเกิดวันจันทร์ วันอังคาร พุธ พฤหัส ศุกร์ เสาร์ บ่มีเด้อ สมัยพุทธเจ้าบ่มี มาตั้งเอาทีหลัง เลยเป็นช่องทางทำมาหากิน หรือเขาเว้าเรื่องอันเลขมงคลแม่นบ่ เลขลงท้ายโทรศัพท์เจ้าบ่ดีเด้อ สิเกิดภัยพิษจังซั่นจังซี่ แม่นว่าล่ะ สิตั๋วเบิด บอกไว้เลย พวกดูดวงดูหยังเดาเบิด ถามเฮาซ้ำตั๋ว แม่นบ่ล่ะ จะเกิดมื้อใด ผู้นั้นก็ว่าเกิดวันที่เท่านี้ เดือนนั้นปีนี้ วันที่ วันนั้นวันนี้ แม่นบ่ เดาบ่ซั่น เดาตั๋ว มาถามนำเฮาซ้ำ ตัวเฮาเองก็เดาคือกัน เพราะว่าเฮาก็บ่ฮู้วันเกิดเจ้าของแท้ๆ เด้ เอา ผู้ใดเข้าใจว่าเจ้าของฮู้วันเกิดเจ้าของอยู่นี่ บ่มีผู้ใดฮู้เด้ แต่พ่อแม่บ่บอก ถ้าญาติบ่บอก บางคนก็ถูกแม่ออกลูกตายเลย พ่อตายก่อน พ่อตายแล้วก็มี แม่มาตายออกตอนเจ้าของออกลูกก็มี เข้าใจบ่ล่ะ ไผบอกก็ผู้เห็นนั่นแหละบอก จังซั่นแล้ว นี่เว้าไปตามมันเป็นจริงโลด แต่พ่อแม่บ่บอก ญาติบ่บอก บุคคลที่เห็นบ่บอก สมัยตะกี้มีหมอตำแย สมัยเดี๋ยวนี้มีพยาบาล พยาบาลว่าเกิดมื้อนี้ก็เกิดมื้อนี้โลด ก็เชื่อ แม่นบ่ล่ะ อย่าไปสนใจเด้ อันเลขมงคลมันมีดอก เลขตะกี้บ่มี แม่นบ่ล่ะ เลข 1 2 3 4 5 6 7 8 9 แต่งงานก็เอาฤกษ์มงคลว่า 9 จุดเท่าใด 9 แม่นบ่ล่ะ มันคือบ่อยู่กันตายโตซั่น มันคือเลิกกันอยู่ เนาะ ขึ้นบ้านใหม่ก็คือกัน ถ้าเฮ็ดแล้วขึ้นเลย อย่าไปท่าผู้ใดขึ้นเดี๋ยวนี้ ไปหาบเงินหาบทองไปยืมเขามาซ้ำ เฮ็ดของเขาเหี่ย ได้ไปนั่นมาซื้อมาใส่เขาซ้ำนั่นเนาะ แม่นบ่ ยายศิลป์ ทุกข์ขะหม้อขะหม้ออยู่ปานนั้น หายืมผู้ใดเฮ็ดหยัง ขึ้นก็ขึ้นไปโลด ต้องเฮ็ดแล้วล่ะ ตอนสร้างเขาเฮ็ดอยู่นั่น เขาก็นอนหลับโกนตาอาตาดอยู่ ก็บ่เห็นเนาะ ก็คือเฮ็ดแล้วอยู่หั่นน่ะ ขึ้นบ้านใหม่อยากขึ้นยามใดก็ขึ้นเลย มันแล้วแล้ว ค้าขายยามใดพร้อมแล้ว ค้าขายไปเลย บวชมื้อใดก็บวชเลย ว่าแต่มันพร้อม เข้าใจบ่ล่ะ เอาแบ่งเบิดทุกอย่างนี่ บ่ว่าจะไปค้าขายนั่นนั่นนี่นี่ แต่งงานมื้อใดมันก็เอากันออกลูกเบิดนั่นแหละ แม่นบ่ซั่น จะหาฤกษ์หาเลขมาแต่ทางใด ได้สาระ หรือเชื่อสิ่งศักดิ์สิทธิ์ทั้งหลาย เข้าใจว่าอันนั้นอันนี้สิดลบันดาลอันนั้นอันนี้ให้เลิกถิ่มให้เบิด มันสิมีมาแหมงทางใดสิ่งศักดิ์สิทธิ์เดี๋ยวนี้ โตเฮาเองตัวศักดิ์สิทธิ์ที่สุด ศักดิ์สิทธิ์นั่นแปลว่าสำเร็จ จักบ่ บุคคลกระทำสิ่งใดก็สำเร็จสิ่งนั้น ด้วยความเพียร ด้วยความพยายาม และปัญญาของตัวของเอง มันบ่มีผู้ใดมาเป่าให้ผู้ใดศักดิ์สิทธิ์ได้เด้ จังซั่นแหละ แล้วบอกให้เลย คำว่าบ่มีผู้ใดคุ้มครองไผได้หรอก นอกจากเจ้าของเองเด้อ ที่บุญรักษาเทวดาคุ้มครอง เพราะว่าเจ้าของคุ้มครองเจ้าของเอง บ่มีไผคุ้มครองไผได้ ตัวเองต้องดีก่อนเขาจังคุ้ม เข้าใจบ่ล่ะ ต้องเกิดจากของเอง บ่แม่นอยู่ซื่อๆ ก็เอิ้นใส่ที่บุญรักษาเทวดาคุ้มครองผู้ข้าแน่ บ่มีทาง ตัวเองนั่นแหละทำดีก่อน ความดีของตัวเอง นั่นแหละอำนาจแห่งการกระทำดีของเจ้าของเองนะ คำว่าธรรมย่อมรักษาผู้ประพฤติธรรม คือความดีของเจ้าของเอง เป็นความจริงของเจ้าของเองที่เข้ามาปกปักรักษาของเจ้าของเอง เอาง่ายๆ เทียบง่ายๆ นี่ เฮาไปทางใดก็ซ่าง เฮามักให้ทาน แจกของเด็กน้อยหรือผู้ใหญ่ก็ตาม ไปทางใดก็ซ่อยเหลือผู้นั้น ซ่อยเหลือผู้นี้ เวลาเฮาถูกรังแก จังซี่ คนที่เคยเห็น ถูกเฮาซ่อยเหลือนั่นน่ะ เขาเอาผู้นั้นตัวนั้นผู้นี้ตัวนั้น เขาก็มาคุ้มครองเองตั๊ว เพราะมันเกิดจากเฮาเองเด้ อยู่ซื่อๆ สิไปเอิ้น ยิ่งสิ่งศักดิ์สิทธิ์ที่เข้าใจว่านั่น หังบ่มีโตพร้อม เนาะ สิมาแหมงทางใดบ่ทันสิว่า คือเฮาเฮ็ดสร้างวัดสถานที่ปฏิบัติเฮาอยู่เดี๋ยวนี้แหละ บ่ได้มีฤกษ์มียามหยังเด้นี่ เฮ็ดเลย ว่าแต่มีของพร้อม ขึ้นเลย เขาสิมาบวงสรวงบวงหาแหมงบ่โลดเด้ ด่าโลดเด้ บ่ได้สนเด้ ถ้าเขามาทวงโงเ่งเฮาสิ โงเ่งดีอย่างนั้นจังดี เนาะ แต่กูบ่ดีสักอย่าง มันอิหยังสิมาดีได้ กูเฮ็ดเอาเองเด้ล่ะจังดี เห็นบ่ล่ะ เบิ่งลายมือจังซั่น เบิ่งลายตีนจังซี่ โอ้ย ท ถ้ามันว่าดีนั่นเด้ ผมติดคุกอยู่ก็มีเด้ ลายมือลายตีนดีที่เขาเข้าใจว่ามันดีนั่น แม่นบ่ล่ะ ถึงบอกว่าเฮาบ่ให้เชื่อหยังจักอย่าง บ่ได้ให้ไปเชื่อเด้ อันว่าสิมีพญานาคมาเสกมาดลบันดาลนั่นนี่ให้ ภาษางูมันสิดลบันดาลหาแมงมันทางใด พญานาค พญาครุฑจังซี่แหม งูอันนั้นน่ะ รู้จักบ่ล่ะ ต้มกินเนาะ ตาสิน งูสิงดง งูสิงเสือ มัน งูเห่า งูจงอาง มันกินแมงเบิดนั่นแหละ แต่ว่าครุฑจังซี่ก็นก แม่นบ่ซั่น กินแมงเบิดล่ะ นกน่ะ อันนี้หังกินคักตัวผู้เดียวบ่ห้าม แต่ว่างูผู้เดียวห้ามอยู่ แต่เพียงซั่นแหละ ไร้สาระ จักบ่ นั่นแหละ แนวมงคลมันเข็นอีหยังซั่น ยังว่าเดรัจฉาน เดรัจฉานอยู่ บ่เชื่อ นี่แหละที่สำคัญ ทุกคนต้องพึ่งตนเอง พึ่งธรรม มีเฉพาะรัตนตรัยเท่านั้น อย่าไปเชื่อพวกกันเบิ่งดวงจังซั่นดวงจังซี่ อย่าไปเชื่อ มันหาเงินได้บ่จักบ่ล่ะ ถ้าเป็นคนธรรมดาเขาตั้งสำนักหา นั่นเป็นเรื่องอาชีพเขา เฮาบ่ว่า แต่ว่าถ้าเป็นพวกนักบวช ภิกษุนักบวช เอาผ้าเหลืองพุทธเจ้ามาหากินแนวนี้เนี่ย เฮาอยู่ในฐานะที่ว่าให้ได้ เฮาก็ว่าตั๊ว พวกภิกษุทั้งหลายหาซื้อเลขซื้อเบอร์จังซี่ แม่นบ่ล่ะ เพิ่นบ่ให้ซื้อขายแลกเปลี่ยน มันเฮ็ดเป็นอยู่บ่ เนาะ มันบ่ได้ซื้อขายแลกเปลี่ยนเด้ แนวพวกนั้น เซา พุ้นไปหาเป่าสาเก ตั้งยังไปเอาเทวดามาบอกเลขเจ้าของอยู่ มันบ่ได้เรียนหนังสือบ่เนาะ แม่นว่าซั่น ก็อีหลีนั่นแหละ ยังพากันไปบวงสรวงผีสางนางไม้เทวดาพญานาคนั่นนี่อยู่แหม ออกมา มาเอาธรรมะจริงๆโลด สำนักใดสอนอริยสัจสี่บ่ให้ถือผีสางนางไม้เทวดาฤกษ์งามยามดี ไปสำนักนั้น เด้อ มันจั่งพ้น หรือว่าเขาเอาวัตถุขอรอใครแลให้ไปอธิษฐานเอาเด้อซั่น มันก็หาเงินคือกัน มันคือบ่อธิษฐานเอาเองของมัน จริงบ่ล่ะ พวกเจ้าว่า แล้วมันมาขายแมงหยังซั่น ขายตัวนั่นน่ะ แม่นบ่ซั่น บูชามันว่า เบิ่งดูหนึ่ง เฮ็ดจั่งใดก็ซ่าง ก็เอาเงินซื้อเอาคือเขา หรือบูชาหาแมงบ่ จั่งซั่นแหล้ว อันนั้นศักดิ์สิทธิ์ อันนี้ขลัง หาหลังบักเขาฆ่าตายซ้ำ มันคือบ่คุ้มครองมึงเอง จั่งซั่นตั๊ว จั่งว่าภิกษุนักบวช ให้รักษาพระวินัยเพิ่นแหน่ บ่แม่นเห็นแก่ได้ หาพวกออกเงินค่าน้ำมันกันไปหาเอาเลข แม่นบ่ซั่น เอานำต้นไม้นะ โอ้ย พวกปัญญาอ่อนเอ้ย คือบ่ไปขอเอานำครูสอนคณิตศาสตร์นั้น เพราะซั่นก็ท่องสูตรคูณเอาก็ได้ตั๊ว แม่นบ่ล่ะ เบอร์โทรศัพท์จั่งซั่นจั่งซี้ หูขี้หูดาก คือบ่เบิ่งเจ้าของ เนาะ แต่ถ้ามันฮู้ปานนั้น มันคือบ่เบิ่งเจ้าของ กูก็เลือกเอาเบอร์กูดีตั๊ว แม่นบ่ซั่น กูก็รวยเอาเองตั๊ว ไผอยากให้ไผรวยนำเนาะ แล้วความจริงบ่ซั่น เลขจั่งซั่นเลขจั่งซี้ สมัยมันบ่เกี่ยวกันเลย ดาวบนฟ้าบ่มาเกี่ยวหยังกับชะตาของชีวิตคนบนดิน เข้าใจบ่ล่ะ ฤกษ์งามยามดีมันสิมีมาจากไส บ่มี คิดดีเมื่อไหร่ กระทำดีเมื่อนั้น คิดไม่เบียดเบียนเมื่อไหร่ ก็ไม่เบียดเบียนเมื่อนั้น คิดเบียดเบียนเมื่อไหร่ ก็เบียดเบียนเมื่อนั้น แน่ จั่งซั่นตั๊ว นั่นแหละ นึกว่าเฮาเอาตามพระพุทธเจ้า เฮาบ่เอาเด้ตามคน ฤกษ์ขึ้นบ้านใหม่จั่งซี้ หาลางคนขึ้นแล้วไฟไหม้ก็มีเนาะ จั่งซี้ตั๊ว ฤกษ์ไปค้าขาย 6 ค่ำส่งสำเภาไปค้า ออกบ่ทันได้วิดบ้าน รถชนกันตายแล้วก็มี เนาะ อยากว่าสิไล่โค้งให้ฟัง ฤกษ์ค้าขายจั่งซี้ เพิ่นก็ไล่ไว้เลย ค่ำหนึ่งช้างแก้วขึ้นสู่ปราสาทคำ ว่าเด้ เนาะ ก็คือบ่ไปค่ำหนึ่งนั้น ช้างแก้วมันขึ้นสู่ปราสาทคำแล้ว สองค่ำฟังธรรมที่ปราสาท สามค่ำใบหน้าควายชนเนาะ สี่ค่ำความคนบ่ทันเมี้ยน นั่น ห้าค่ำต้องเศียรพระราม หกค่ำส่งสำเภาไปค้า ว่าซั่น ออกไปบ่ทันวิดบ้าน อยู่ชนกันตายแล้วก็มีนะ จั่งซี้ตั๊ว มันสิมีแมงหยังก็ยังว่าเด้อซั่น จั่งซั่นแล้ว เฮาไล่ได้เบิดอยู่เด้ จักบ่ล่ะ หาลางคนมันบ่ฟังเอานั่นเด้ ฟังมันเนี่ย มันเอาอันเฮาถิ่มนี่นะ หกค่ำส่งสำเภาไปค้า เพิ่นว่ารวยว่าซั่น พุ้นรถชนกันตาย ตาฟงออกบ่แฮงก็มี แม่นบ่ตาสิน จั่งซั่นแล้ว พึ่งตน พึ่งธรรม นี่เอาความจริงของเจ้าของเอง ก็ต้องอาศัยธรรมะคำสอนของพระพุทธเจ้า เฮานี่เป็นผู้หนักแน่นในความจริงเด้ หนักแน่นในความจริง จักบ่ หนักแน่น เป็นผู้ที่หนักแน่นในความจริง นั่นแหละเอิ้นว่าพุทธคารุโต ก็เลยเป็นผู้หนักแน่นในธรรมะ คือความจริงของสิ่งทั้งปวง บ่ให้ผิดเพี้ยน คือว่าล่ะว่ามันก็กิ่งไผกิ่งมันอีกล่ะเนาะ ก็เฮาด่าเปรี้ยงๆ อยู่นี่ ถ้าว่ามันมีอีหลีมันก็มาฆ่าเฮาตั๊วเนาะ พวกผีสางนางไม้เทวดาพุ้นแหม ด่าฮอดพระอินทร์พุ้นแหล้ว จั่งซั้นแหล้ว ขึ้นบ้านใหม่มื้อนี้ เซา ถ้ามันแล้วแล้วขึ้นโลด ออกรถ ตอนขี่ออกมาจากร้านก็บ่ทันมีไผเจิมนะ มันคือขี่ไปได้อยู่เนาะ สิไปหาเจิมเฮ็ดหยัง แน่ จั่งซั้นแหล้ว บ่ได้มีเด้แนวจั่งซั้น หาเจิมเลขนั่นเลขนี่เด้ แม่นบ่ล่ะ จั่งซั้นล่ะเว้ย นั่นแหละ ที่สำคัญอีกอันหนึ่งคือ ทั้งหลาย เฮาจะต้องถึงเอาเฉพาะพระรัตนตรัย หมายถึงพระพุทธเจ้า หนักแน่นในความจริง อันที่พระพุทธเจ้านำออกมาทรงสั่งสอนและแสดง แล้วก็เดินธรรมตามธรรมที่พระพุทธเจ้าทรงแสดง นี่เอิ้นว่าเอาธรรมเป็นที่พึ่ง คำว่าสังฆังสรณังคัจฉามิ หมายถึงว่าเฮานี่เป็นผู้สงเคราะห์ตัวเอง พุทธธรรมสงฆ์เป็นหนึ่งเดียวกันในใจของเฮานี่เอง ในการกระทำโดยกายโดยวาจาโดยใจของเฮาเอง เฮาสิบ่ออกจากสิ่งเหล่านี้ จักบ่ล่ะ ถ้าจะเกิดอีกก็คิดไปหลายๆ โลด แล้วแต่ดอกว่าเนาะ แล้วเฮาก็เว้าไปตามนี้ บ่มีผู้ใดไปเป่าเพี้ยงไปนิพพานได้ดอก แต่มันบ่ฮู้จักนิพพานดอกว่า อันพวกไปเชื่อแนวจั่งซั้น แม่นบ่ล่ะ พวกเชื่อฤกษ์งามยามดี ผีสางนางไม้ เทวดาอินทร์พรหมทั้งหลายว่าสิเป็นผู้ปกปักรักษาเฮาได้นั่น พวกนั้นยังไปเกิดอยู่ เฮาบ่เชื่อจักอย่าง จักบ่ล่ะ แนวจั่งซี้ บ่ได้เชื่อเลยว่าเขาสิมาดลบันดาลเฮามีสุขมีทุกข์ได้ มันก็สาปเฮาไปนรกกันทั่วปานนี่ มันซังเฮา เฮาด่ามันอยู่ตลอดเนาะ แต่ผู้ฮักเฮาก็เป่าเฮาขึ้นไปสวรรค์ชั้นฟ้าดาวดึงส์นิพพานเลยตั๊วนี่ มีแต่ตนแลได้เป็นที่พึ่งของตน นั่นแหละ อย่างพวกอัน เชื่ออิหยังก็ ผีฟ้า ผีแถนอิหยัง โอ้ย ผีหูขี้หูดากนี่ หมกใส่หน่อไม้กินนะ พวกผีพวกหลาย เนาะ ตาสิน โรคอุปาทาน โรคจิต โรคประสาท รู้จักบ่พวกนั้นน่ะ มันเกิดมาแต่น้อย แต่พาเฮ็ดจั่งซั้น มันก็เป็นเลยเด้อบัดนี้ คิดนึกเข้าไปแล้วก็สั่นเบ้อๆ บ้าๆ เข้าแล้วเด้อ โอ้ย มาเฮ็ดใกล้ๆ กู กูจะเอาไฟจูด ต้องเบิ่งดูมันสิฟ้งลงเนาะ มาหลายอยู่เด้ล่ะพวกจั่งซั้น กำลังสิสั่นงึกงักเข้า จุดไฟขึ้นปุ๊บ มันเคยได้ยินเฮาเทศน์มันเซา กูก็ดำๆ ไปใกล้ๆ มึงสั่นขึ้นมาว่า กูเดี๋ยวไฟจูดมึงวะ มันก็เซาตั๊ว คราวเดียวสั่นมือขึ้นปุ๊บ เตรียมพันยาไว้แล้ว จักว่าล่ะ มึงสิมาทำท่าประสาทกับกูบ่ กูเอาไฟของยาจูดอีหลีนั่นแหล้ว ฟ้งดงโลดแหล้ว ลองเบิ่งเลยว่ะ ก็ยังว่าเฮาบ่ได้สนใจแนวมื้อนี้ เขาก็ว่าไม่เชื่ออย่าลบหลู่ กูบ่ได้ลบหลู่ กูเอาตีนกวาด กูจักว่าล่ะ ก็เป็นจั่งซั้นตั๊ว จั่งซั้นแหละ เฮาเดินตามธรรมเด้ ตามความจริง จักว่าล่ะ เฮาถือเอาความจริงเป็นใหญ่อยู่แล้ว เฮาถือเอาตถตาเป็นใหญ่ เฮาถือเอาอิทัปปัจจยตาเป็นใหญ่ จักว่ามันเป็นจั่งซั้นของมัน นั่นแหละ แล้วเฮาเป็นผู้ที่มีความหนักแน่นมั่นคงในธรรม บ่ได้หวั่นไหวกับสิ่งใดอยู่แล้วนะ นั่นแหละ ตายเฮาก็สิตายเอาเองดอก บ่มีผู้ใดมาฆ่าดอก จักว่าล่ะ จั่งซั้น แต่ว่าหลายๆ คนที่บ่ทันได้เข้าถึงธรรมคือว่าล่ะ บ่หนักแน่น บ่มั่นคงในธรรมนะ บ่หนักแน่นในความเป็นพระพุทธเจ้า จักว่าล่ะ ย้าน ย้านนั่นย้านนี่ ย้านก็ตายคือเก่าหั่นแหละ เนาะ หาแนวมาป้องกันตายนะ สักลายสักลิงเข้าไป หนังหนงหนังเหนียว พวกสักก่อน พวกอันเฮ็ดนำตาม ตายเบิดแล้วเด้ แม่นบ่ เอา พวกนั้นเป็นตำรา จักว่า พวกนี้มาลายทีหลัง สารพัดลาย ลายเห็ดปวก ลายเห็ดปวก เป็นซั่นแล้ว นี่ขังมาทางใด มันตายเบิดแล้ว นี่ เลยสักนำตำรา เห็นบ่ล่ะ พวกอยู่ในตำรานั่น มีแต่ผู้ขังๆ เด้ ตามที่เล่าลือมาเนาะ แม่นบ่ล่ะ เจ้าของก็มาสักนำเขาเนาะ จั่งซั่นแล้ว ก็เลยสักนำตำรา หยังก็ช่างเถอะ ก็ยังว่าบ่ ผู้ใดที่ต้องการพระนิพพาน ผู้ใดบ่อยากเกิดอีก เลิกถือฤกษ์งามยามดี ผีสางนางไม้ เทวดาอินทร์พรหม เลิกออก บ่มีสิ่งใดมาเสกมาดลบันดาลให้ผู้ใดผู้หนึ่งร่ำรวยหรือยากจนได้ บ่มีผู้ใดสาปแช่งให้เฮาไปนรกได้ มีผู้ใดให้พรเฮาไปสวรรค์ได้ ตัวเฮาเองเฮ็ดเองล้วนๆ เด้ นั่นแหละ ตัวเฮาเองเฮ็ดเอง แล้ววิธีเฮาฝึกอยู่นี่เนี่ย ก็เอาของพระพุทธเจ้านี่ล่ะมา เฮาก็เป็นประจักษ์พยานได้แล้ว จักบ่ล่ะ เป็นประจักษ์พยาน เฮาบ่เชื่อเด้ บ่ได้เชื่อเด้พระพุทธเจ้า บ่เชื่อตัวจั่งพิสูจน์ แม่นบ่ล่ะ ถ้าเชื่อมันบ่พิสูจน์เด้ มันเอาไปเว้ากัน เถียงกันซื่อๆ แม่นบ่ เอา เฮามันพิสูจน์ซะก่อนเด้ เชื่อหรือบ่เชื่อก็ซ่างเด้ เพิ่นว่าบาดนี้ แม่นว่าซั่น อย่าเชื่อแม้ว่าเราตถาคตว่าเป็นครูของเธอ เฮาบ่เชื่อเด้ เฮาก็ไปพิสูจน์เบิ่งตั๊ว เฮ็ดจนว่ามาแล้ว เชื่อบ่เชื่อก็ซ่างแล้ว มันก็เป็นจั่งซั้นแล้วแม่นเนาะ จั่งซั้นแล้ว คือกันแหละกับพระราชา มีเชียงเมียงเนาะ พ่อใหญ่ศิลป์ เขาคือซาคือลือแท้ว่ามึงนั่นตั๋วคนจั่งใดก็ได้เบิด เขาคือเชื่อมึงแท้ มึงตั๋วกูอันลงน้ำเบิ่งดู ถ้าว่ามึงเก่งว่าซั่นเนาะ เชียงเมียงก็บ่ได้ว่าจั่งซั้นติ อุ้ย ตั๋วลงน้ำไผสิเป็นบ้า ตั๋วคนลงได้ แต่ตั๋วขึ้นจากน้ำมันก็ได้อยู่ตั๊ว เอาลองเบิ่ง ถ้าว่ามึงแน่ ว่าเด้เนาะ เพิ่นโดดตุ้มลงไปในน้ำ เชียงเมียงมันว่าจั่งใดบาดนี้ แล้วแต่สิขึ้นบ่ขึ้นเด้ ตายอยู่หั่นก็ซ่างว่าซั่น นี่แพ้เชียงเมียงเห็นบ่ล่ะเนาะ จั่งซั้นตั๊ว แพ้ตั๊ว แต่ตั๋วขึ้นจากน้ำสิตั๋วได้อยู่ เห็นบ่ล่ะ แต่ตั๋วให้ลงน้ำตั๋วบ่ได้ เห็นบ่ ถ้ามึงแน่มึงตั๋วกูลงน้ำมึงดูว่าซั่น เจ้าของโง่เองเนาะ จั่งซั้นตั๊ว ถ้าตั๋วเคยขึ้นจากน้ำสิตั๋วได้อยู่ว่าซั่น เอ้า มึงสิตั๋วกูว่าจั่งใด มึงเก่งปานนั้นติว่าซั่น มึงกระโดดลงไปในน้ำติ แม่นบ่ล่ะ โอ้ แล้วแต่สิขึ้นบ่ขึ้นเด้ จักตายอยู่หั่นก็ซ่างแล้ว ซั่นมันก็ย่างหนีแล้ว คิดได้ติ โอ้ กูตกล้อมันแล้ว จักว่า มันก็ได้ขึ้นเอาเองตั๊วเนาะ ขึ้นบ่ขึ้นก็ซ่างเด้ แล้วแต่สิตายหั่นเด้ ว่าซั่น พู้นมันสำเร็จแล้ว มันสำเร็จแล้ว ถ้ามึงเก่งมึงตั๋วกูลงน้ำมึงดู เนาะ มันบ่ว่าจั่งซั้นติ ถ้าตั๋วลงน้ำไผสิไปตั๋วได้ ถ้าตั๋วขึ้นจากน้ำมันตั๋วได้อยู่ว่าซั่น เพิ่นโดดลงไปติ เห็นบ่ล่ะ กันแนวนั้นแหละ คือกันแหละ เฮาพิสูจน์ลงไปแล้ว สิเชื่อบ่เชื่อก็ซ่างมึงเด้ คือกันล่ะบาดนี้ แต่ข้อยก็ไปเห็นมาบ่แฮงดอก อีหยังหยังก็เลย นรกก็ไปตกมาแล้ว ตายก็ตายมาแล้ว การทรงฌานอาศัยกำลังของฌานระงับความเจ็บปวดในไส้ติ่งแตก จนว่ามันเป็นอักเสบ จนว่ามันเป็นกระดันดอก เป็นฝีบ่แฮงดอก เป็นฝีเป็นกระดันเรื้อรัง รู้จักกระดันบ่บุ คนไทยนี่ คนไทยรู้จักไหมกระดัน รู้จักกระดันไหม บ่จักกะซ่างเด้เนาะ นี่แหละ ไส้ติ่งแตก ตามธรรมดามันเจ็บปวด เฮาก็เข้าฌานมั่ง ทรงเอามั่ง เข้าไปซะก่อนจักหน่อยก็ออกมาทรงไว้ 14 15 มื้อเด้ล่ะ จั่งไปผ่า นั่นแหละ ก็พิสูจน์เบิดเอาเอง พิสูจน์เอาเองเบิดแล้ว เฮ็ดบ่เฮ็ดก็ซ่างดอก ว่าบ่งึดดอก ตัวไผตัวมันโลดเนาะ เฮาก็ได้แต่บอกซื่อๆ เด้ บอกว่าจั่งซี้ เขาก็แชร์เป็นระยะระยะอยู่ตั๊ว อันไส้ติ่งแตกเป็นจั่งใดจั่งใด รูปผ่าเขาคือบ่แชร์ออกบุเนาะ เขางัดตับงัดไส้ออกมาแหม ตอนเว้ากับหมอนั่นแหม อุ้ย อันนี้เป็นตาแซ่บ แต่ก้อยกินในหน้าเฮาก็ยังเว้าเด้ ฉีดยาก็บ่สลบ ทั้งฉีดสองเข็มมันเด้ น็อกทั้งหลัง มันหังบ่น็อก ดมก็ดม จนบอกเขา อุ้ย ผ่าโลด ผ่าโลดอยู่ แต่ว่าปกหำไม่แน่ อยากอายคนว่ะ จั่งซี้ก็มีเด้ หยอกเขาเด้ ก็มันบ่เจ็บ เฮ็ดจั่งใดมันบ่เจ็บเนาะ นั่นแหละ ผลของการทรงฌานเป็นจั่งซั้น เฮ็ดเอาตั๊ว ก็บอกวิธีแล้วแต่ละมื้อ ก็สอนตอนเดียวนี่แหละ ให้พวกเจ้าทรงฌานเด้อ เจริญฌานเด้อ อาศัยอานาปานสติ สอนอันเดียวนี่หนึ่งเด้ เดี๋ยวนี้ แต่กี้สอนหลากหลายอยู่ สอนกรรมฐาน 40 กว่าพุ้นล่ะ บ่ได้ 40 ธรรมดา กว่าพร้อม ตอนนี้บ่เอาแล้ว พากันเป็นบ้า บ่เลิก ละบ่เป็น เลยบ่เอาแล้ว เอาแต่ลมอย่างเดียวเลย ลมนี่ละเลย ผู้ใดอยู่กับลมได้ รู้ในลมได้ ทำความรู้สึกอยู่กับลมได้ ละสังโยชน์ห้าเลย ตายในลมใดน่ะ บ่เกิดอีกก็แล้วกันนา บ่กลับมาเกิดโลกมนุษย์อีก อาจจะไปเกิดอยู่ในอนาคามี อาจจะไปอยู่ในสุทธาวาสห้าชั้น จั่งซั้น สุทัสสา สุทัสสีก็ไล่ไปติ กูก็ลืมแล้วล่ะ ลืมแล้วแท็กซี่ มีหยังแน่บุ สุทธาวาสห้าชั้นมีหยังเอา โอ้ย จั่งซี้แหละ ก็ถามผู้ใดก็ส่ายหัว มันเป็นตากุศูลคือหยังนี่เด้ มันหยัง อัตตัปปา สุทัสสา สุทัสสี อกนิฏฐกา ก็ไล่ไปนะเว้ย รับให้กูแน่จักคนแน่เถิน อิหยังก็เลย ถามผู้ใดก็ซึ่งลึงอยู่ แต่ถ้าว่าอัน สุทัสสา สุทัสสี อกนิฏฐกา หรือว่าอัน อวิหา อัตตัปปา สุทัสสา สุทัสสี อกนิฏฐกา มันยังบอกไว้ โอ้ อันนี้ชั้นนี้เป็นอุปหัจจปรินิพพายี อันนี้เป็นอุทังคโตโส เฮาก็ยังว่าไปอยู่เด้ จักบ่ล่ะ อันนี้เป็นสสังขาริก อันนี้เป็นอสังขาริก จั่งซี้ แต่สินเจ้าบ่ต้องคิดดอก เจ้าบ่มีสมอง คือกันเลยกับขอนไม้ตันๆ จั่งซั้นแหล้ว มันหยังน้อ อิหยังเนาะ อุปหัจจปรินิพพายี แปลว่าจั่งใดน้อ เด้เนาะ คิดบ่ฮู้แล้ว ตื้อเบิดแล้ว บ่คิดดอก อุทังคโตโส แปลว่าจั่งใด เฮ็ดแบบใดเนาะ อุปหัจจปรินิพพายี แปลว่าจั่งใดนะ สสังขาริก แปลว่าจั่งใด อสังขาริก แปลว่าจั่งใดเนาะ บ่ต้องแปลหัวมันดอก ไปตายอยู่ ตายไปแล้วไปอยู่หั่น บ่เกิดอีกก็แล้วกัน บ่กลับมาเกิดในโลกมนุษย์อีก เอาซะแค่นี้โลด ไปก็ดี บ่ต้องไปฮู้อิหยังมากบาด ฮู้ว่าลมเข้า ฮู้ว่าลมออก แล้วตายไปกับลมเลยเท่านั้นแหละ ดีที่สุดเนาะ นั่นแหละจึงบอกว่าทุกคนน่ะ ทรัพย์สมบัติทั้งหลายที่พวกเฮาหามาได้ เฮาก็ต้องตายปะมันอยู่แล้วเด้อ แม่นบ่อยากตายก็ต้องตายปากจากมัน บ่ว่าบุคคล บ่ว่าสัตว์ บ่ว่าสิ่งของ สิ่งที่เป็นที่รักและที่เกลียดก็ซ่าง ให้สิ่งเหล่านั้นมาบังคับเฮา เฮ็ดหยังเฮาคือบ่บังคับเฮาเองให้ตายจากมัน อย่าตายทั้งๆ ที่เสียดายและอาลัยอยู่ มันเที่ยวมาเกิดนำกันอีก เกิดนำเขาอีก เกิดนำสิ่งนั้นอีก นั่นแหละ เฮ็ดจั่งใดก็ซ่าง ทุกชีวิตสรรพสัตว์อยู่นี่ ดิ้นรนไป ก็ดิ้นรนไปเพียงตาย จักว่า ก็สิย้านมันหยังภาษาตายเนาะ ตายมาห้าเทื่อแล้วมั้ง แม่นบ่วะ เนาะ ประมาณนั้นแหละ หนึ่ง สอง สาม เหง้ากล้วย สี่ นรก ห้า นรก นั่นแหละ จั่งซั้นแหละ ห้าแล้ว อันตัวนั้นเลยตายจักว่าล่ะ จั่งซั้น บ่ซั้นสิว่าเอาแต่ของประกันเนาะ แต่ว่าเว้าให้ฟัง บ่เว้าให้เชื่อเด้ อย่าเชื่อเด้ ให้ไปพิสูจน์เอาเอง ผู้ใดอยากฮู้ว่าตายจั่งใด ไปผูกคอตายลองเบิ่ง ไปพิสูจน์เอาเองเด้อ อันนี้ก็เคยตายมาแล้วเว้ยเนาะ ตายแล้วเป็นแบบนี้ ไปแบบนี้ ภาพที่เฮาเฮ็ดจนชินนั่นน่ะ ภาพที่เฮาไปนึกถึง เห็นบ่ ไส้เบ็ดน่ะ ไส้เดือนนั่นน่ะ มันขึ้นมาอีหลี จักบ่ล่ะ นั่นแหละคตินิมิต มันก็ไปแล้วบัดนี้ ไปจั่งซั้นอีหลี ไปแบบนั้นจริงๆ เด้ กรรมนิมิต หมายถึงสิ่งที่จดจำอยู่ในใจของเฮาเอง มันบ่หายไปไหน กรรมนิมิต คือภาพจำของเฮาเอง แล้วก็เกิดเป็นคตินิมิต หมายถึงว่าหม่องเฮาสิไปเนี่ย มันมีตั้งแต่เป็นภาพควันไฟขโมงโขงเขง จักแม่นหยัง บัดนี้ตัวความรู้สึกอีกตัวหนึ่งที่ไปเกิดความบ่พอใจตัวนี้แหละ มันไปเลย เป็นแบบนั้น เพราะว่าขณะจิตสุดท้ายก่อนสิตายสำคัญที่สุด ความคิดสุดท้ายนั่นน่ะ คำว่าจิตสุดท้าย ความคิดสุดท้ายที่เราไปคิดถึงนี่นะ เป็นหยังเฮาคือบ่ละความคิดโลด ละความคิดนี่เป็นคำเว้าบอกให้ละ แต่ว่าการละจริงๆ นั่นบ่ได้คิดเด้อ อยู่ในลมนั่นแหละ ง่ายสุดแล้ว เอา สมาทาน